예, 컴퓨터 지난번에 찍었던 거가 조금 시끄러워. 안녕하세요, 에이든 TV입니다. 오늘은 어몽어스를 찍어볼 건데요. 무슨 어몽어스냐면 시작할 때 크론 할 때 이런 소리 나잖아. 이런 소리 오늘. 그래서 오늘 그 음악을 한번 해볼 거예요. 잘 들어보세요. 선 한 번, 점 5번. 맞죠? 이거 지난번에 찍었던 컴퓨터로 이렇게요. RKKKKK를 누르시면 되고요. 이거 EKKKK를 넣어도 돼요. 이렇게. EKKKK가 좋나요? RKKK가 좋나요? 저는 RKKK가 좋아요. 저 이빨 자르고 있어요, 새거. EKKKK가 좋다면 알람. RKKKK가 좋다면 좋아요. 구독 해주시고요. 한번 음악 셋.